Vì miền bẹp bọn bánh hạt tràn đại dương mơ khởi anh thà sống nông rương tặng buôn rương nên cứ miền khôn tài nâu bì sẵn cao cho nó cướp rương tặng học cướp rương tặng học cướp rương thông thông cứ miền khôn tài nâu bì sẵn cao cho nó và bọn ôn phải chăm á nghe vô lắm và cà nào khôn tài phải chun mà nụ màu thực ra đây rương năng hai công tân khâm thà và tu bàn dự thôi sọ và lơ gây cả này châu xa cả cả này nhẹ miền lôi hai chẳng hạn chẳng bàn kết thúc tăng tỷ đào tỷ màu thả con sái nâng nâu nâng nâng từ lúc đại dương ốc nhà nâng cứ bắt khang bạch hạ phù hợp đặt hạ thịt bán việc phong tài thảo ca lùi và xong bây giờ bây trường chạp bằng quân đáy bằng ôn thật ảnh chất phơ chạp bằng quân đáy chẳng mạch hãy hữu ấy để hướng đi mình phơ tí chẳng hướng tí muối và sân kia lăn vô sở mất thịt thao thành ốc rồi bỏ à ốc nhà nâng việc cả thì và thơ sở rương đôi rương ở đây thì ô nắng anh em về của bà thì ô vô rồi còn nó cho nó rong xuống nó một đạo về phải phô một câu cho bạn chẳng ở rương đây là ô đây phụ con trai được thằng thứ cứ rẻ xa mây mòn là bây giờ phô mòn chẳng ai bạn nào thương cho đây rương ít cứ miền ca lúc đại châu phiền hai có anh ta hôn tên và ca vô à mê thì vi côn vô nà à cao tên à mê thì đọc sáng nè vô mô phải châu phiền sẽ là ca cắt cái đây phiền mà cắt cái đây phiền cắt cái đây phiền hay bắt là mơ cứ bị đập nam tử đập răng nam men cắt tô đập răng nam men bỏ ô đập ở chỗ mắt và đập ở chỗ mắt phù hợp tô bị đập tô đập răng nam đi trên dây phí áp bạc bạc mà hồi đó áp tẹt bạc mà chân thông đào tô khi mà đang cắt quỳnh tầm hân đấy phía ra lược lên tay miền kê tà nà kịch quên mình tà chua khó trâu và rưu mùi có miền bắt cho phía con ấy xem xem thiệt các bạn ta nghĩa mùa đưa mơ tầm nóng ở đây rừng nắng phi ẩm phi qua nhà ha tầm kháng cứ bọn con thầu đăng thà ta tầm nào nắng nó trong clip nắng nó trong clip để cho bánh quả hà nắng để mình được ai cả là thấy rương đã nấu chung bình nhận và clip bài bài clip môn tập bóng kê bằng ó mình men clip quen tê clip cứ miền phi vào ổn clip miền phi à mỗi trên máu còn là khơi mà phép cứ bánh vô mà khơi cái cắt rụp hiệp thầm chân ở rộng cửa trên máu hai ông nhà nó bánh bánh vô đây mà đó à là mình ốc nhà ốc ấy nè sao đã phụ anh ấy dừng hai viên thảo cất để chuẩn phụ cầm một cất để chuẩn anh phụ ốc nhà ông ấy admin ốc nhà là mũi đây thì nè cà phê từ đây nè cà phê phao phải giỏi luôn hai bàn nghe chị ốc nhà đi phụ ốc nhà anh ấy bàn nghe ốc nhà cứ đòi xa tay bọc lan phân thiên phô mà chết cặp kênh quân phì rốt sắp ốc cất để chuẩn anh ốc hai nâng ca phần đá ông đây riêng phần đây riêng bán xâm rách để vô cái chiêu bọt luôn anh chiêu thật lâu nó cứ ốc nhà bọt hồn sàn thằng ốc này sang mùi quân phẩm ăn tí hồi phá báo đấy thằng ốc ốc nhà nam mùi để xa tư là ô hãy bàn chọt nghe chị ốc nhà ốc đấy bọn ôn thật xu và thở hố mơ vì ốc miền vì ốc miền và ốc miền hãy giống mơ xâm nông rừng này xâm nông rừng vì giảm mạch clip tí mùi cứ nghĩa máu khơi cho nó rộng rộng trên màu trên màu trên máu cứ chú đa tập đông mà à nè ok sẽ chuẩn nè hãy có thứ cả bánh bà hà rồi đang bắt clip tầng ốc nâng cứ việc liên trên phi sở mắt tầng tầng ốc bỏ ốc nhân ca dô lô phổ thế cứ ốc bài liên thế có nên clip nâng trên màu cả đây và phần này trên nè clip nâng cứ sắp sở mắt tầng ốc ta hãy phát cái trang bàn ấy hay thoát cái trong bàn ấy cứ cái trong cái sầm nông rương cái sầm nông rương bố bà con tao chăm ở chỗ tao vô là chỗ bàn tiện mùi mùi nó có chỗ bàn năng thà phơ khiết môn bốn phân phong phơ khiết đòi chết sở nà nà bọn đặc năng ạ có thể chọc tiện phong ấy khá có thể chọc tiện phong thì bắt ra vốt khó chỗ bàn phân phong phơ khiết đòi chết sở nà phân phong phơ khiết đòi chết sở nà bằng co rồi buông sàn à lỡ mơ mơ à lỡ dương cầm giấy thà phi nhẹ năng sạp
ยังยิ่งฐานอ่ะเนี่ยได้กวาดปนฟองเฟอร์เคียดโดยเจตนาเนาะปีเนี่ยเนาะบ่าจะมือเจ้าตอนอ่ะนั่นให้เราจะมือเตี้ยอันยาท้อไปจังแก่บัดเจ้าลงเฟซาจะบอกคือแก่บัดเจ้าบัดเจ้านั้นทีมวยคือที่อายยิ่งฐานการเฟอร์เคียดนั้นได้มันเมียนการกระตุกเจมอนการเปิดเคล็ดได้เหมือนบ้านกระตุกเจมอนท้ายนั้นแต่ขนมในนั้นคือสำหรับจะเลิกกันคือเจ้าทายมาบัดมวยที่ได้คือเปิดเคล็ดโดยเจตนาอะมวยเปิดเคล็ดโดยอัจเจตนาบอกอัจเจตนาเรื่องมันชนะดอกใบชนะเราอัจเจตนาดอกเจตนาปิดดับจะดับรังชนะนะเจตนาអាយបាត់កិត្តទុកមុនមានតែកម្រងឬមួយក៏ពួនតាក់អានេះអស់មួយជីវិតក៏តែបញ្ហានៅត្រង់ថាគេត្រូវកែបាត់ចោលពីការកិត្តទុកគឺកម្រងកិត្តទុកកិត្តទុកជាមុនពួកគេចេញឃ្លីបហ្នឹងមកហើយក៏គេបកស្រាយមានទាំងនេតភក្ត្រានៅអ្នកនាំពាក្យរបស់រដ្ឋាភិបាលបងគណៈប្រជាជនគេចេញមកឲ្យបិទឃ្លីបហ្នឹងអានេះវាការពារខ្មែរក៏ហោះមិនអស់ចិត្តឥឡូវមកការពារប្រជាជនអាដៃឆៅនេះទៀតឥឡូវបងប្អូនគិតមើលទោះថាវាអត់គិតទុកមុនដែរអត់វាមានកម្រងដែរអត់បើវាមកជាមួយនឹងកំភ្លើមួយនឹងកំភ្លើកំភ្លើមានទាំងអស់ប្រមាណឯកសារដែលគេស្រាវជ្រាវពីមុនមកគឺបាញ់អស់12គ្រាប់ហើយមានក្រកព្រឹង15ក្រកទៀត15ក្រកទៀតដាក់ទៅជាមួយញ៉ៅច្បាស់វាច្បាស់មើលឃើញថាឃ្លីបហ្នឹងឥឡូវយើងចាក់បានទេដោយសារតែវាត្រូវបានវារីផតហើយអានយុរដ្ឋមន្ត្រីអាឡើងតាមជើងខោអូវាហ្នឹងវាកាយកប់ទៀតហើយអាចចោលកាត់អានយុរដ្ឋមន្ត្រីចោលកាត់វាកាយកប់ទៀតហើយណាឃ្លីបហ្នឹងវាយកហេតុផលថាអ្នកជនរងគ្រោះអីអញ្ចឹងទៅមិនសមមិនកប់បីស្អីស្អីអញ្ចឹងទៅផកតាងណាដែលចិត្តនិយាយថាវាប៉ះពាល់ទៅដល់នីតិវិធីតុលាការកាលណាបង្ហាញផកតាងជាសាធារណៈអាហ្នឹងហើយហិតតែល្អហើយវាមិនដែលទៅប៉ះពាល់ទៅដល់នីតិវិធីទេខ្លាចតែប្របិតផកតាងកខ្លាចតែការលូកដៃតើអាហ្នឹងដែលធ្វើឲ្យប៉ះពាល់ទៅដល់នីតិវិធីនីតិវិធីសើអង្កេតហ្នឹងណាហើយយ៉ាងមើលចូលថាអង្គការនេះវាចូលមកដោយរបៀបណាណាវាចូលមកឃ្លីបវិញគឺចូលមក2ដងបងប្អូនចូលលើកទី1ចេញទៅវិញចូលលើកទី2បាននិយាយគ្នាឲ្យហើយកម្រាមគ្នាឲ្យសំញែងកភ្លើងឲ្យហើយចេញមកក្រៅដល់គេតាមគេដេញចេញអូម្ចាស់ផ្ទះគេញឹមសិតពាក់នឹងស្បែកជើងចូលទោះបីផ្ទះហ្នឹងផ្ទះណាក៏ដោយតែគេជួលគឺអ្នកឯងម្ចាស់ផ្ទះអត់មានសិតចូលមកក្នុងផ្ទះគេទេបើជួលផ្ទះគេហើយណាមានសិតចូលទេដល់មានការអនុញ្ញាតពីម្ចាស់បន្ទប់គេបាទហើយក៏ភ្លើងទៀតនៅរបាយការណ៍ចេញមកបញ្ចូលក្រុមអត់មានផោះចាងអត់មានសាក់ស្អីទេអាហ្នឹងវាក៏មិនបានឃើញជាក់នឹងគ្នាច្បាស់ដែរតែតាមពិតតាមលើព័ត៌មានមកមួយទៀតថាអង្គការហ្នឹងដាក់ឡើងនៅឆ្ងាយហើយជិះម៉ូតូម៉ូតូហ្នឹងគឺជាម៉ូតូរបស់ប្អូនស្រីដែលពួកជាក្រុមគេហៅថាសហការីអ្នកសំគំនិតតែប៉ុតពួកហ្នឹងគេអ្នកញុះញង់ឬក៏អង្វរលន់តួណាផ្លូវច្បាប់អញ្ចឹងពួកហ្នឹងក៏ត្រូវមានទោសដូចគ្នាដូចគ្នាជាមួយនឹងអាជើងល្អអាដៃឆៅត្រីទីណានឹងដែរទោះបីបាត់ល្មើសមួយឈឹមហ្នឹងឬក៏បាត់ល្មើសអក្រက်ហ្នឹងវាបានសម្រេចវាបានសម្រេចវាមិនបានសម្រេចទោះស្ទាន់គឺវាទៅតាមហ្នឹងវាសំអាងទៅលើជាសនកម្មឬមួយក៏ផលប៉ះពាល់ក៏ប៉ះពាល់តិចណាយមានទោសតិចដែរប៉ះពាល់ធំណាយមានទោសធំស្មន់ដែរអញ្ចឹងរឿងនេះរឿងវាសម្រាប់រហូតដល់មនុស្ស2នាក់ហើយហ្នឹង
ปีเนี้ยเทียบคือเหยียบปนปองสำลักบังแล้วกับเพลิงบังลูกตะดอลกระดาษสบานมากสักเก็ตพอดไอ้ชายจิ้งหมดโตเฮ้ยจิ้งหมดโตบักโอนใครกับนางบอกก่อนเนาะหรือก่อนเนี้ยยุ่งยงเนาะหัวซาปีเนี้ยเนาะแต่ยังโจทย์วองเจ็ดคะแนนนะฮะดักมาโตมาตัวหลานนั่งอันเป็นกับเราอันเป็นกับตะกิมบนไหมนะร้านอัดบักบอโชว์มาเตะบักอัดบักอัดกับตะกิมบนดาวตายอัดเงินเรื่องจมวยจนรองครัวแต่ยังก็กิดจมวยนั้นมาจักเสียมาจักประตูปีนี้เนาะแต่เมนต์ต่ำน้อยหึงชนัวฮาวก็เอาหึงโซก้าหึงไงเนาะแถวบ้านเกี่ยวฮาวเมาอันนั้นไงไอฮาวเมานั้นเยอะเงินตัดไอไอได้ชาวไตรชนานั้นเงินตัดไอมาช่วยอันตรากรมอับซอลแต่ต่อจะบ้าคือจะบ้านายมันสันอันตรากรมนายที่เงินสมัติตะเกจนาเมาดอกใจอยู่นะเจ๊บอกกี่ข้อคือหันยาทอมเงินสมัติตะเกจเมย์ฟอกบริสปันเต้าตามสลากาตามไปเต้าแต่โจรเมานี้ดาวเงินมาโจบายเงินมาโจบายจังนะเติมเกตเป็นอ้อนะมันก็ตกมนอยู่ไหมมันก็ตกอย่างมนมนมาจากบ่าวสกอลที่จังฉบับเฮยดาวโจดาวเสียเกบ่าวเนื้อขังเกล้าจะเจี๊ยคเนี้ยเกล้าเสียเกอันนั้นอาจจะไว้สำนองเรือต้องไปซ่อมแต่บ่าวผมไว้สำนองเรื่องแต่ให้ข่าวท้าจูบเนี้ยได้ใจด้านหรือมัวต่อคือการสำรองสำรู้แล้วเวียข้อใจจะเจ๊ทำไมจ๊ะแต่โจมาเราทำเสียเกบ้านในไหนสกอลตีจังมันฉบับหายกอลโตดาวฉบับหายบ่าจะมาโอนเคยเนี่ยฉบับได้ยังไงไอ้ฉันพูดว่ากายสำนองเรื่องกายสำนองเรื่องดอยไปเจ้นไอ้จะซานั้นหมดวงกัดต่อเลยวิดีโอกัดต่อเนี่ยใครฆ่าพวกเจ้าประกันพวกเธอระบายการนี่คือจุ่มเลี้ยงทางกัดต่อรูปเพียบมองผมจำเคยต่อหลังในตรงไปแต่รูปเพียบพวกขยมบุญที่เจ้าประกันที่จิตญาอ้อยเต้าอันยาพอได้ได้เยอะเราติดกัดรูปเพียบยังสาหัสแต่เธอรูปยืนนั่งอ่อยลงจนขาเช่นมอดรูปดึกเปรย์ดึกใบตาอย่างนั้นบางคนเคยเนี่ยนั่งสมเจตนาสมเจตนาเรื่องนั้นอ่อยบางจะมาจะช่วยเงินมาได้ใช่ไหมใช่ไหมเป็นไรมาเป็นร้านค้าลูกพี่มิสหาว่าโอนเคยดาวยักษ์เคยตกเนื้อทากะบังใช่ไหมบางคนจมใบจากคนง่ายน้องเริงก็เวียมันสกัดว่าตามมือสกีบอกเวียเดี๋ยวบังจนรวมครูดูละหายเข้าโชว์รายการทายจะแทมเทียบแทมไม่ก่อนเหมือนดูใส่ตู้แสดงเก่งเงือบเมาช่วยเครียดเนี่ยระบบรวมระบบนั้นก็เวียอัดตกได้มันง่ายหลักจะพอในการผมเปลี่ยนฉบับระบบในโจในโจเท่านี้แต่ฮาวฟรีไซอ่ะอย่าเอาบังโดยโดยขนมสมอระพุ่มบังบังขมังยังบอกบังบังขมังแบบปากแก่แบบปนังแบบบังเนี่ยเปลี่ยนเปลี่ยนแบบปนังมีระบายโยปนาแต่นี่โยปรอดไอช่วยเชื่อสตรอระบบคนใจนี่คือเชื่อระบบแดงโยไปเชื่อปรอดจนไอช่วยเชื่อสตรอหรือกรมออกงานนั่นคือเชื่อกรมแดงโยไปเชื่อปรอดจนไอช่วยเชื่อสตรอบางคนดังไงออกงานมันมันคือดาวจะเนี่ยได้สลายเพี้ยกาเปียจากใดกาเปียพยายามร่วมกาเปียเพี้ยยกใจจำเนี่ยเลยสัตว์เราเปลี่ยนเปลี่ยน
นั้นมันตำลางออกงาดอลลาร์บอบคนใส่นี่กรมออกงาก็คือเอาจากคลันไดรีบานครับกรมโลกผมเปลี่ยนเลือเรื่องยึดเจตัวบานครับผมพลิกผมพลานเชียดบานครับคลายคนเตาเชียออกงาจังอ่ะนั้นมันสมาร์นึงยกไปเชียบพอรักคนไอ้ช่วยเชียบสตรีการน่ารุมโลกผมเปลี่ยนยึดเจตัวหายมีอะไรจะยังไงบ่าแล้วยังเคยชาวบ้านทางทะเลบ่าไทยพี่อันไม่เลิกเล่นจริงคือบังสำหรับลำเพียวหรือมั้งตามโต๊ะไว้นะบอกโอนนะเจ้าติดบัตรเพรียกการมันเต้าเพรียกการมันเต้าจุกใบให้พ่อหน้ากับเราบ่าผู้สำหรับมนุษย์คือไปจองสำหรับกันอ้อมมั้งบ่าบังอัดเมียนเต้าดอกใดอัดเมียนนี่สิว่ากับเรื่องชายยืนเคยต้องเรื่องไปสาหาวันนี้สาหาวยังต้องเรื่องเดียวต้องเรื่องความสำเร็จอย่างนี้ปัดประกาศมองฉบับโดยไงจะรับได้โจจริงมาอัดเงินเยอะได้เนี่ยแต่จะเมย์ดังงอมทำไมกับหอมแต่ทราบรู้ว่าปัดทอนยังเจ็บตัวทำไมมันอายจะช่วยยกบ้านเนี่ยบอกโอ้ยนะถ้ายังเบอร์มากะอะไรไหนปลาปลาอาวุธขอบฉบับสี่มวยสี่ปีปนฟ้องเพิ่มมนุษย์เสียด ปนฟ้องเพิ่มมนุษย์เสียดดาวเจตนาตีใบคือมาตามยังเมื่อเรื่องปัดคือเธอเสียดดาวเจตนามนุษย์เสียดบอสมนุษย์เสียดดาวเจตนาจบก็มวยถือว่าหายไปอัดเงินไอ้ชาเวลาเป็นไอ้ชาเขาโตดับดับแผนงานเจ้าของที่อัดที่ดับรังชามันเจ้าอัดที่อัดเป็นผู้สามานที่มาคิดกรรมนั้นสำหรับปีนี้นั้นนั่นมากะระในจะดาวปีนี้เท่าได้เจอรู้เรียนเงินจิตวัตรน่ารู้เรียนเงินจิตวัตรแต่รู้ติดสลับก็ปนฟองมนุษย์เกียรติโดยเจตนาสร้างพระเถรถมีนโต้บัดหลังเมื่อมีนสถานถมกนโต้บัดหลังเมื่อมีนสถานถมกนโต้ปีดับปรังขนาดแต่สามสัปชนามเสียพระเถรเชียร์แหกกับไพ่เลยคุณลุงเนนเดามาโต้จะลีซ่าอย่างเดิมให้ชุบมัดเพื่อฉบับบ่มร้ายบ่มร้ายประโยชน์สาธารณะให้บัตรฉบับต้องปราดับใบกลมติดผมบักผมใบหรือก่อสังกัดสังกันเนี่ยส่วนเสาเนี่ยส่วนเฉลี่ยตาสังคมในตัวสี่อย่างนั้นนะเจี๊ยจีจำลายจีจำลายทางข้าอย่างหน้าจะเนี่ยลูกได้อย่างหน้าเราจะทวนความยาวสี่เสาขนาดนั้นคือเมียนใจแต่โกลคนนั่งไอคือเมียนแต่คนใจมาเนี่ยก็แต่ลูกได้เพื่อกิจการนั้นดังไปจะตัวยกสมโนกรอบสับเลียนตลาปีรูซาออกงานนั้นไอ้เรื่องสมนองที่นะบอกโอ้จำเมื่อบอกจำยืนคนกู้คนกู้มนุษย์ไรนั่นจนโรครุ่งมนุษย์ไรนั่นถ้ายุเชียงแบบใครเชียงแบบใครชนะหรือก็มาไพลานไอ้นางจันโรงครัวครูสถานกอดนั่นถ้าอายุเชียงมาไพฉนั้นคนเนาะเราโคตรตัดน้องอายุกวาดโจนี่วอดหรือแรกแล้วไปถ้าก้นปีจำโนบกวาดน้องมาไข่ก็รบบานประมาณจะรบจำโนบานประมาณมาไข่ตั้งปีเนี้ยนั่งมาไข่บานประมาณจำคนเนาะดอกอายุปีเราเจ้าเราโคตรตัดน้องอายุหรือแรกเวลาหกสับชนะมาเราหกสับบูนชนะนะจังอ่ะตาเขาสมน้องซองกอดประมาณอย่างเฮานะก็มาเนี้ยมาเนี้ยจะตัวบานเชียงมาให้เมินดาราได้มาเนี้ยมาเนี้ยตามดานเลยเนาะตามถั่วหลงใจติดดักออกเสียดหลงใจติดดักหลงใจเนี้ยติดดักมองคือไปเชียร์เอาเอาเลยโยโรยโจลประอับเมาขณะความเชียร์จน
บ่าอันนั้นที่1ហើយទី2ឈួរថាតើការបកកក្រុមសម្បត្តិបានធ្វើហើយនៅតាមពិតជាស្វ័យប្រវត្តិតើកាលណាមានបាត់ល្មើសព្រមអត់តាន់បាត់ល្មើសរដ្ឋប្រវេនេះគឺវាថាដើរតែម្នាក់ឯងតែមានព្រមអត់តាន់ហើយវាថាមានជាសនកម្មហើយសំណងទាំងផ្លូវចិត្តទាំងការប៉ះពាល់ការខូចខាតហ្នឹងអញ្ចឹងគេត្រូវសាលាការគឺគេត្រូវតែបកកទ្រព្យសម្បត្តិទីមិនតាន់ហើយប្រាប់ថាអត់នេះអាចធ្វើលេងលេងដូរឈ្មោះថាអុកញ៉ាហ្នឹងអត់មានលុយអត់មានអីតែមិនច្រឡំចេះតែជាប់មកហ្នឹងមិនអុកញ៉ាស្អីអត់ទៅអុកញ៉ាទៅចូលឥឡូវអុកញ៉ាទៅចូលមកអុកញ៉ាទៅចូលហ្នឹងវាទេសួរអីទៅអស់ហ่าបកគល់សិតអស់ណាហើយអស់ហើយហ្នឹងហ្នឹងហើយបងវាយកសាលាការនេះទៅជាអាវុធសម្រាប់សម្លាប់យុទ្ធធរសម្រាប់ជនឆ្លោះត្រង់ហ្នឹងបងថ្ងៃនេះមានតែប្រមាណក្រុមគ្នាវាហ្នឹងទី1ប្រជាចេញពីទួលកសាំងមកសាលាការក៏ទីសុខប្រជាមកខាងសមត្ថកិច្ចគ្នាវាប្រមាណអ្នកហ្នឹងមកស្អីក៏វាធ្វើកើតដែរព្រោះបើអំណាចចូល3ចំណុចហ្នឹងគេហៅថាប៉ូលីសយុទ្ធធរពួកអនុវត្តដីកាណាបាទចាំយើងមើលថាចារឿងហ្នឹងវាទៅជាយ៉ាងណាយើងមើលទៅឃើញអត់មានជាប់គុកយូរទេហើយបើជាប់គុកទេបងប្អូនខ្ញុំធ្លាប់ជាប់គុកគឺខ្ញុំដឹងចុះបីអង្គការជនគ្រឿងញៀនណារកស៊ីនៅក្នុងគុកហ្នឹងហើយតដើមមូលញ៉ាំវៃនេះទៀតវៃនេះឡើងបែកក្បាលបែកក្បោមទៀតដេកនៅសត្វមិនសិនជាចេញទៅក្រៅមានប្រាផឹកឆ្ងាញ់អាចចេញទៅក្រៅបានប៉ូលីសនាំទៅក្រៅដល់ទៅរកស្រីយកស្រីពីខាងក្រៅមកឲ្យចូលក្នុងគុកដេកជាមួយទៀតហ្នឹងហើយទោះថាបើអត់តឡាការអត់បកកទ្រព្យសម្បត្តិទ្រព្យសម្បត្តិវាយកមកចាយចោលខ្លួនវាធ្វើភ្ជុះធ្វើភ្លៀងហើយវាអាចបកកហានិភ័យទៅខាងក្រៅទៀតហើយមានអាចចង្រៃណាវាចេះទៅលើករឿងចៃដន្យឲ្យលើករឿងអីកន្លែងមណ្ឌលអប់រំកែប្រែអីកន្លែងណាលើកពីជប៉ុនលើកពីសង្ហបរិយនិយាយពីរឿងដាក់ GPS ដាក់ស្អីស្អីឯណាអាហ្នឹងបានទទួលលុយប្រមាណអាហ្នឹងបាននិយាយចេញពាក្យមកពាក្យហ្នឹងមកដូចខុសរឿងមកហើយជាគាត់ចង់ឌឺដងឡងសម្ដីទៅសាលាការទេតាមមើលយកសម្ដីថាណាបើចាប់ក៏ប្រមាណអីដែរចាប់ក៏ប្រមាណអីដែរដាក់គុកក៏អត់ប្រយោជន៍ដែរតែតឡាការអ្នកសម្រាប់តែគេអ្នកពជាដែរហ្នឹងធ្វើតាមគេដែរហ្នឹងហ្នឹងហើយបង្ហាញពីការទទួលខុសត្រូវរបស់ហ៊ុនសែននិងហ៊ុនម៉ាណែតមានស្អីវិធីសត្វបាយទីសត្វបាយហាងបងប្អូនមានអាស្អីគប់គេ VIP ណាបើទៅអាមក3ទៀតពេលស្អីទៀតហិតតាពិសេសមានអាមេកុកចាក់បាស់ចាក់អីរំចូលឆ្នាំឯងកឹកកក្រែងទៀតប្រពន្ធធានាទៀតអីបានថាខ្លែកចម្លែកដែលគោះពីការគិតដល់ចឹងបានយើងឃើញថាសង្គមនេះវាបងប្អូនចាំថាកាលណាប្រទេសជាតិមួយគេបំពេញយុទ្ធសាស្ត្រឲ្យអត់មានអ្នកទៀមទាតវ៉ាអត់មានអ្នកចេញមុខទៀមទាតវ៉ាហើយប្រជាពលរដ្ឋស្ថិតក្នុងការភ័យខ្លាចប្រទេសនោះឲ្យឡែងមានយុទ្ធសាស្ត្រឡែងមានស្ទុកសន្តិភាពហើយអត់មានទេសន្តិភាពហ្នឹងបាទព្រោះវាអត់មានអ្នកចេញតវ៉ាអត់មានអ្នកចេញមុខទៀមទារកយុទ្ធសាស្ត្រអញ្ចឹងសន្តិភាពមកទៀតហើយបើប្រទេសមួយដែលបរទេសគេចូលមកហើយហើយប្រជាពលរដ្ឋនោះអត់ហ៊ានទៀមទាតវ៉ាអត់ហ៊ានធ្វើបាតកម្មអត់សម្ដែងមតិអត់បានគេចាប់ដាក់គុកបានន័យថាប្រទេសហ្នឹងវាជាប្រទេសដែលស្ថិតក្រោមអាណានិគមរបស់គេហើយងាយយល់ទេបាទបើវាមិនមែនអាណានិគមទេណាយើងនិយាយបានយើងមានសិទ្ធតវ៉ារកយុត្តិធម៌បានឃើញទេឥឡូវយើងនិយាយរឿងយូរអត់បាន
vậy hướng vô nát bán vậy ta mà mát ta chọc tục ta khi nhầm kế nhầm chọc tục và gọi vậy hướng phải lấy tập phá luôn nè ta chọc vào thế nè việc cao mà nà này không mà kê hai ai kê cập bông ai kê ha mày mày cái bông à cái tâm phơ à khuôn của bông chặt tập bay cho nam lấy ca và ca cái nạn phạm kia chôn phạm để vọt cam kia nam còn muốn hà sắm môi ấy mất lâu anh đang bị ba nó phiên là ca ba nó đó rồi hôn vào đâu tập bay nè ca múa nè nó thâm đa nè hãy dừng gì mà mang ắt bán hãy nó không cam kia cảm đâu cam kia cảm thì muốn mất đây dùng việc tôi chụp bọc mình đâu khăng đào lọt đôi ngày ắt tê và chẳng hạn bạn dương thầu sẽ kết kết cù bị cha na thà và dương chân đọt luôn đọt luôn trên bị cha na này cùng và bỏ vốn đó là dương sự gặp lạc đố là tôi hôn chỉnh và sự gặp lạc đố là tôi hôn chỉnh nhưng khi xác tiếp là thầu lạc đố là thôi chẳng may và đó sẽ rub rung kia chừng mui nữa cái nạp bạc na cầm na để miếng cầm lăng tóc còn thơ qua tạc cam lớp cách phụng phim phát tạp kịp trong Paris mô ạ nà vòi dương miên dựt tạc dương miên cả la chả nà tại sao khăn là tạc nhờ dương trọng dương nạc đạc ngọm dương phơ trâu rưu mơ muối mình trâu thế nhé lớp xa cầm riêng hướng à cái là lỗ chạc à lỗ chạc à lỗ nà nà thân xa đã cô đau quay dạng nà cư chìa bọt ổ cật để chăng mà nó sẽ chết để miên ông ca chạp tăng cho ba lỗ riêng trong đòi rốt ẩm nà thế nhé chỗ chỗ phong ai xí à ai giờ phải mang khai thiết đấy cái thầu cáp tô tờ la ca và đang cáp tô hơi bị sắt hình mình hiền thì bật hề rẽ càng và chẳng biết hướng cái đấy to to nếu về thầu riêng đào hồn sáng chẳng ai bàn hồn sáng ắt nó nghiêm tê ở ngay nó tầm nay nó ắt toàn hồn sáng toàn cốc tê hồn sáng thầu chẳng bàn tu là tí thôi chỉ sạch tiền ở phía nào để sạch mà nâu sạch ở vọt ở miền à hồn sáng đang sạch đại chơi đó là sao nhân tâu làm chân hỏi một cô na tâu ai sọc chân nhân tâu một đàm miên hương ca lá phi bay khá hôn tay nâu dọc hay ai cái thật năng chân màn tha người nét thật tam đáng ở bàn dọc chất tục đại bàn mềm tên hai bóng ôn công sẵn khâm tham miên dân dịch phố sầm rạp cho nó rôm trung hội sọc áp miên tê và giang phất nẹ tặng buôn ở rôm cửu nâng ạ thảo miên sầm nong thảo miên sầm nong sầm nong miên sầm nong ca khôi khát xóa đồng hôm nay ca khôi khát xóa hai nâng sầm nong vào chập tiền chân nẹ tặng buôn thảo miên thảo tựu bàn giang phổng rất nè chia sản cảm cậu bàn tay phụ vệ chơ lùm lùm hai nâng nọ à krom cửu xa sợi quách sợi ấy nè à chú khá nè ngùa khá à lùng sốp cá nè nàng ai nhục nhung rưu có lùng lồm nó xong bắt cháu nó cứ miên nó xong nó hai trẻ vô nắng cứ thật cho cốc ông môi chỉ vật đè rưu có cho cốc vì đọc răng thật xam thật nam đè và cắt cái đây tâm râu và thật la ca miên dân thịt phố vô ta à chôn là mơ việt phơ bác phô là một con mát à nè ở ruông cũng nhớ nó miên tô con năng đè ô cấp cất kia ô nẹ có cất bát là mớ và sao chẳng miên tô đôi nẹ rung cầm nhận nẹ xong cầm nhận đằng đài nó nên đây hối kêu luôn phòng mà còn mai nẹ có thể chạp ở trong hông này ấy thâu tơm kết à mô đặc mô tôn tiết à mô đặc mô tôn nha nó mau à à nó còn muối kia đây xong tâm đất đây kia nè đó là một châu bài đó là một châu bài thầy đang bàn thử đang rưỡi khác ở đâu trong cua xa thì mỗi đất đăng đâu kia nè ở cái đây và cao lang thì mỗi đang trong cua xa ở đây mà đăng cho một khúc kia nè thằng ớt nè mình hồi chuôn tê tạm phát sâu tay không thành thâm tham nhân chân thịt phô đòi xa hôn mà nét và cả hai thà kia để xa mê môn và cô thầy chăm kia để xa mê môn cho phô chẳng bà kê rất ô tao ạ
อัดการขอบฉบับเดี๋ยวมือเราจะไปบริบโอทรสบัดบอกงานโยต้าวิอัดเถื่อนการไปจ่อเปียปอนจานฝ่ายจิตใจเองเต้าจังแม่วิธีมวยที่เรียกซาออกงานเชียร์จำนักมังหายเถ้าเอาเงาโรยกี้บังกี้เราจำนวนเต้าบ้าแต่หื้อนี้วิอัดเถ้าไปจับไปอัดเถ้าไปจับไปเราจะเตรียมเตี้ยบางคนถอดเตรียมเตี้ยต่อมาหายไฟยั่วที่เราจะบับบางชาติเตี้ยสมบัติคนช่วยไลค์ช่วยแชร์บางชาติไปเอาบางนั่งกรุ๊ปนี่ผมวิจารณ์นั้นกับเอาใส่ไพ่มาหน้านั้นเวียหลั่นเล่หลั่นเล่ชาเกนั้นมันเจ้าซอชาเกนั้นเจ้าแต่ยี่อันไอ้ตัวไพ่มาหน้านั้นเจ้าใส่เมียนบังตะตัวปัญญาบัตรยังไงอย่าซอซักมาจะอัดหรือก่อนลูกบันเด็จจะอัดไอ้ก็เมืองเกย์สระเกย์มันเจ้าใส่เกย์มันเจ้ามันจะได้เปลี่ยนเลยอ่ะคอมเมนต์เจเป็นจักเป็นใจอ่ะแต่ผมมองอันนาเกจินคลิปนั้นจำแต่จับไปจับผู้อาเนี่ยกัดต่อรูปบนเกนอ่ะจินมองคลิปใครก็นักเคยมาเคยจะโดนรูปสูงมานั่งใครเยอะบ้างอ่ะนั่นอ่ะจินเฉลี่ยไอ้กระซานบางมวยเทียบคลิปนั่งฟรีดำไปของไว้สำนองเรื่องคำท้าโอเคมันดังบอกการนะดักเลือดตกมาบอกหางดึกเนี้ยเมาตัววินิชัยดึกเนี้ยเลยกลายจะปล่อยเฟอร์การนั่งเวียอยากบัดหมกบัดกร้อยแล้วอยากบังสำหรับโลกเรื่องแกมไรจังนะไอตัวห้องชนชนร้องเมื่อไอตัวไอไอตาแกนองกากรองเมื่อนองกากรองลงไปยังมั้งโจ้ไปโย่memory ยอนิ่งสนะไอ้คนบ้าจะโดยเนี่ยคลิปนี้มาอันนั้นก็ดังไงอันนั้นข้อหน้าเต้ามาตลอดไปนั่นคือตลอดตลอดเปี้ยวตลอดปริไซมองยังมาหน้าพวกคางปริโนปริสกุลูธาโกนเจ้าสกุลูธาไอ้คนมาหน้านั่งไอ้นายไอ้ไพ่มาหน้านั่งนักบ้านเจ็ดขมายนะวะนั่งไงโกนยวนที่จังใหญ่ละโกนยวนนั่งฉบับโลฮะฉบับโลสมัครรอใส่กี้บ่ก่อนบ้านดักเราเลยจับก็กรมท่าหรือกินแช่คลายใจเละนะคลายมันเอาจิ้มมือนะอันจับชนะทำไมจิ้มชนะด้วยนายมันเอาจิ้มมือยังจะติดทอได้สมใดเนี่ยเลยสมใดเปลี่ยนบาดซ้ายยังคือไอ้หนุ่มอัจฉริยะใส่กี้ทราบรู้แต่เรื่องเท้าเทียมเราต้องสมตรงบอกล้วนนั่นมันได้แต่ตัวสกอลกาปต์ยัยบ้านจะติดทอจำเราไว้อัดนะเก็บมันเอาแต่ไอ้กระตานั่งไปเช่นมาดำไปที่สนับเธอกามหาชนต้องไปเช่นเกลียดปากปอสะดอนในใจไปทิ้งตะลากาบ่อเรื่องเธอมึงเก็บใส่มุ้ยเพื่อเครียดมนุษย์โดยอาตมังอันนั้นมาเก็บเลี้ยโดยมาโต้โต้ยายเจ้าบ่มจังใบวิงใบโอโฮสังจราเท่าเกิดเท่าเทียบไปเกิดเจนบอกอัจฉริยะตลอดบ่คนแทนคือจังมองเกิดเท่าเทียมจังจังเอาจังโกงเกิดกายก็ปวดเมียนังเกิดลบกายก็ปวดเมียนังอาจจะมาโดยง่ายก็ไปเถอะบอกมาไอ้ก็เพียเกิดบัดอัคคีวิทย์เอาอัดเอาใจจะสายอัดเอาใจนี่อัดเอาจริงเนี่ยเกิดเรียงซุปอัตนาใหญ่กาปัดไอ้ตัวบอกโกงเท่าเทียมจังจังแต่ดักนอนเถอะผมไม่กาเปียประเทศเชียงไม่บอกอัดเมียนังจะติดฟอนังฟอนนั่งหายกับเก่งจำนั่งดาวปรีไซเดียนอันนี้อุกกระตะจนเกิดเก่งจำนั่งเนี่ยถึงบางคนเก่งจำนั่งเนี่ยเกิดจึงจุ๊บเท่าไปย้อนไปจนโรมตัวเนี่ยสลับนักเราบอบดักนอนดอจังไรนี่คือหลับเสียงอัดยศเจ็ดทอแต่เมียนการอะไรก็ดาวใจนั่นคือดังแต่ต่อมเรียมดังบัดตะเกมองครบแต่ไรถึงอ่ะนะไอ้ต้มใบแต่อันตรากาเนี่ยแล้วไงมาเพย์กับมวยไทยนี่แบบกัดโตเนาะแต่นาเรื่องรับของเวนี้บอกว่ามวยจะโผล่รองชนโผล่รองปัญญาตั้งการให้ตั้งโฆษณาสราจอนั่นคือเก็บบ้านดังให้สิมวลมาคือใบเหลืองปนฟองเฟื่องเพียดมองเฟื่องเพียดจะแจ้งต่อหน้าเพียดแกบัดเจ้าเจ้าล้างเจ้าล้างเศร้าตาตกไอ้ตาเมตตาไปปีแปดใบนั่นคือยายตาเหลืองถึงมาบังก้อกรุษณะดอกเนี่ยดอกใจวิจารณ์ยังไงเนี่ยเขาตำตาที่ประกอบกรุษณะ
มังกรรบุสนามแนวเตยได้มันสลับบาดเลยไปกัดกระดิ่งเทียดอัดออยมาได้เกดังเตอัดหาวมาได้เกตะกัดกระดิ่งเตสำนักกำบานตะจูลให้กัดกระดิ่งตะการมันตลาการกับปงฝืดแล้วมาไงมาเพย์ผมบุ้ยเนี่ยแถวผมบุ้ยชนะบานกัดกระดิ่งหึงมันตอนจับเทียดพนักงานคนไทยเนี่ยเนี่ยเฟอร์เอาโซนเรียนนั่นออกจาไปทัวร์ทางสังคมบาลสอบอย่างไม่ตอนแต่เพียบอย่างไม่ตอนแต่เพียบคลังอ่ะนั่นไงตอนแต่เพียบคลังไปโจบันมาเรื่อยบันจ้าไอ้บอดจามกัดคดีเลยเวียนั่งเกมคลายอย่างเฟอร์เต้โต้ฟีดับปรางน้ำชอบเมาเนาะดับบันสำหรับเกย์ต่างวงต่างวายเอาให้ยัดเหืองนั่งแบบการันตาโซนไอ้เว้ยจะดอกกับเพลิงบังเนี่ยขณะรอนไตรเยต้องไข่โลเวียงอบบุญปรามเนี่ยงอบบุญดับเนี่ยแล้วจอบกบดับปรามชนามจอบจอบกบดับมวยชนามยังดับปีนชนามยังเดาไข่โลหึงนึกว่าการลาตะทุนไอบาปกรรมเมื่อเคยเนี่ยบอกโอนซางไอบานนั่งไงจังเวสดองไงซาเวียหึงไอเจ็บตุ้งล้างคือครอบเรื่องประโหดน้าบอกโอนเคยเนี่ยนักกัดโตเกบกโกงเกสลักหายอัดห้ามาได้ที่เต้ารอบเรื่องข้อเท้าประจูนโปรเมียนจูเดกาเอาที่ดังทำไมกิจโจรวงทางสถาการอัดกัดกระบังมกเจ้าสมองนั่นไงหรือให้เราดองไงนี่มันตอนดอกใหญ่จ้าก็บางคนตั้งไปปีฟอนดอกกระบุนมาว่านั่นไงแต่ลากาบอกคนแซนนั่นไงเดลคนแซนท่าคนแซนหมอกตรองคนแซนแม่กฤษชนาลมันลุกตอนจะเพียบบอกคนแซนการนั้นหูร้องฉันมันต้อนมันก็ได้ทั่วที่องค์การสังคมช่วยเทียนครูบริเวณอะไรเทียนสมาคมครูบริเวณอะไรมันมาการโกโจบอยมาการตีปอนดำผลมาการโกโจบอยตาเรียนเลยจริงๆนายนั่นนะเพื่ออากาศกับเรียมอากาศคลายจับดักกุ๊กโอเทียนอัดบ้านประกาศเรื่องโอกาสการเมียนการชิงจับดอลกอมทัวซาเกเข้าเทียบนะมันนั่งเกียร์วิธีสักบอลคนแซนเชื่อบอลคนเชื่อจับแต่เชื่ออ่ะสันประเทศเทียบฮันนี่ไทยดอลสนักการอะไรมันอาจจะตัวยกบานเตจากบอลโอนตกแยกส่วนล่างเขารวบรวมเคลียร์จะลงมวยรวบรวมจะลงมวยจะมวยกับนักปะกำลังเทียบแต่เฟอร์ฟัดประกอบเมียนเมย์ดักน้อมเชียร์สกีบอลรักคนประกอบบานแบบเมียนการฟลาโดบอลจะเจอเรื่องไอเซย์ยังมันอาเจ็บบอลโอนอัดอาเซย์ยังเคยจัดการเพียบปิ้งในกระนองประเทศขมายคือเมียนคางบอกเพย์เบย์จะล่าให้นั่งเนี่ยขณะปะกำลังเชียร์เนี่ยอันนั้นบานรูปรวมเนี่ยเต้าบานเวสต์ร็อกเนี่ยเต้าโจรวมแต่งอัพเนี่ยเต้าบานเวสต์การ์ก้มสังคมการบอลชนะอัดก้มสังคมเรื่องไอเซย์อย่าอัดกาเซย์เบอร์ซันเฉยยิงอัดไว้อย่าจอมโกลดาวด์ดิแล้วเนี่ยไปกลัวออกสำนักเงินเนี่ยเซ็งอ่ะเกตเฟอร์นโยบายนั่งที่ไว้ประหาดาวที่ย่อมเสียดย่อมมันได้แปะป้อนหรือบอกกลัวนะได้อัดบานกาเรื่องจอดรถอาเซ่จะมาตลอดยี่แต่เรื่องเฟอร์นี่คือจะปักป้อนเรื่องโยบายแต่ขณะปักป้อนบอกกลัวนะเฟอร์เอาบ่มพลังปฏิเสธทำไมหายอันนั้นคืออัดตกเซ่แต่พอดาวเงินเนี่ยคลาสสิกมูลไกลเจ๊งจอดจากที่ย่อมนี่ใส่เราบานเฉยๆเราไปจมไม่นานหรอกไข่ญารูปอาหารเพียรบมนุษย์ใจนั้นเป็นมาได้จากกลุ่มเฟซบุ๊กดอยตาแต่กอดจัดกันนักปะที่จนได้ถึงเวอร์นั้นนั้นสมประดังจงเงียนสารมทางกันนักปะกำลังทันแจกมาทีเจ็ดไงนามุขยอมนั้นผลทานสิตัวคนบอกยอมตาไปสกัดกรรมยอมตาเชื่อมบานตัวไอ้คละเนี่ยไปทีเจ็ดผู้กรมยอมบานตัวไอ้คละเอาเนี่ยไอ้คลีนเพนนายเจ้ามนุษย์จะลำห้ายนายมวลปากกัดมนุษย์จะลำห้ายนายดากระปงจะดาตามกันโล่งระบอบคณะปฏิจจสิจังบาลให้นั่งกันส้มประดามปัญญาใครบอกปนังให้บ่แก่บานแก่เต้าแต่ยังกระทานไอ้แก่บานเต้บ่าหัวเรื่องราวไอ้วิจารณ์นายเพื่อนำใบเชียร์เต้เดินนำใบคลายเชียร์ตัวนั่งโกงแจกจอบอกสนชัยนาควัดย่อมต่ออัดบานได้บ่าควัดไว้เนี่ยควัดได้บ่าตอนนี้นี่โอ้อันนี้เป็นมนุษย์จังไรนะมากระไซนั่นคือจังไรมวยคนนี้บ่าเรียแรงล้านสมอร์ผู้ไม่โจลสะดอนมกสะเต้าให้ดักตรงจีซอกยังบันกัดกะหายจากสิบบนเมาเนาะจอกโจลกิน
bắt tới bắt đấy rồi nè, à liền nó đây, men làng châu làng ở, cái bắt tới chết, nè nè, men à ta câu trong tai nhưng mà lâu chập đang quay đầu theo mày, rồi ta thì khơi ở địa phương làng khơi, à cà to su bao nhiêu đang bay, bây giờ chập làm cà làm miền sạc đan ở phố láng, thì chắc tập lâu chập làm quay vậy, quay chẳng quay chẳng ra quay dừng, không quay chẳng nào, ăn nhân tê ở nhà quay cho, thì nhau thì nhau, này khi ông đang còn hai quả sang gặp phụ cho bạn tuổi thôi, khi ông đang còn hai ngày nào mua ăn dù thế, nè, nói ăn nên ao ta thả hương con lượng ấy nhầm bánh dây hướng lưu hướng bọc con lấy chứ nâng à chồng khoản đập bằng 2 chi sạc cam thiếp bọc chồng phương nắng vì là muôn tạc đào ca chô ruông chăng bọc ôn xong kịch khu bị chà ná chô ruông tạc ọc nế phơ cả nà dương miên mê đất nọc đây là lãnh chết bất bọc cót kịch phải dòi ruông bất bọc cót dù lô phí sạc thang ca bất bọc cót nâng à chô ruông ăn thôi rồi bọc đại cạc mình ai nào dù thế bọc ôn ai nào dù thế sai cho bọc ôn mình chô ruông phơ mình chô ruông kịch mình đọc chạy tạc ọc nế bởi dương chú chắp tặng ở khu này hai, chú chú rùm tặng ở khu này hai. Phía xa vào lấy tặng ế vang ngay. Nhưng mà anh nâu tê, nên anh mình hai xa lòng kết thân này riêng bàn tê. Chất mọc tê và đa rừng chui chất ra bóng ổn. Chân tê và đa có tam khai ra xa dưng này. Và dưng là ổ bất bỏ trót. Tại bọn thật thiên bỏ rắc lên khai tê và đa mình tam khai ra xa đây, nên là bỏ ra mục. Nâng à, chẳng ai xong bóng ổn chú rùm ở bàn chân có co cho mối cầm lăng chết nắng bốc ở phl và công thực không chăm say na này không yên đây đâu à thì hát phơi phơi chồ luôn phơi chồ luôn ta thằng ác này chồ luôn xe chạy được lên bán chồ luôn một phong cầm lên bán chồ luôn chết thạc với cha chồ luôn nhà ăn miên thạc với cha miên tầm láng chồ luôn nó còn khăn ông phơi ba tạ cam to mà ao tạ miên chồ luôn thằng ác này đâu tụt ra vậy tụt ra vậy trong thời lớp cách pro biến sang thêm thì con ba đi một phanh bay đó là lớp mau bằng hai mau ăn ăn quá và kia ăn sinh nhanh mà anh bạn miền đồng nọ sai, mà trong ai lục thiên trong xin máu anh thằng miền đồng nọ sai cái hàm với nhau, anh trai bảo thằng chị ăn phơi đường anh thế, ăn châu rôm khóc thế, công thành không, công thành không cầm thành con, ca thành không cầm thành khá, ăn thành o, nè, ngọt đi, ngọt đi, là lâu miền, mày đang nằm bật bật cả rồi, đã ở tới qua một đoạn không anh dọn bài, đã tới thứ, ba này quay công gia tế tiết cái đây thành khâm giết để phò mâu tận nạp hiệp cắt tử dục cắt cha nạp hiệp lên phụ chăm phớ mẹ thấm anh dễ vô phần này cam phép và thối đây ngày nay này anh vay tầm lại nhom này anh mơ nghề nhom này phỏng ma đẹp phù nhom tài ca phất nọc non crom rồi bọc nhom tài tá đây cái ao tầm lại nhom một nước bọc nhom giá con là thua bọc nhom giá đây nhom nên cái đây thành khâm trong ai phớ thằng vơi được trong bàn phớ nó cứ đập bay và tế tiết bọc nhom nhằm lẹ mong nằm bay về tây kiệt nhắm từ trong rìa rìa nhắm ăn nhân vật ở đây rồi đấy khai tài cầm rồi bọc nhắm nhằm phơi ở cầm bọc nhắm rồi lìa rồi lót bọc khai như sna đại nhắm đôi chồng vơ ăn giết thịt phơi bọc nhắm phơi ở bay bắt tay nằm bọc nhắm mà nắng ngày kia vào bên đây bọc nhắm để cho mình thoải mái chân để bọc nhắm phơi hai kia chỉ bằng lò hai và cao từ một hai và đa hai thì châu chơi hai chưa mô tận nạp thêm ngày sau nhẹ nắng khơi cả phật nắng về miền nào vào phần nắng tây và quay lại thành khán cứ nô cô đau bao nhiêu cứ lập đồ hồn tan là đô rồi bọc ả giòn mà chẳng bọc ôn nẹ đèl mình toàn vô lý vô bài nẹ đèl mình đang là thương bách lạc đô hôn tài bán tao sẽ đạp phê dự định phép xong mà xin cho bán cho nó chẳng ngay kia rồi có ngay xin xin ớt khóc đấy bọc ôn ớt khóc đấy phục phê chứ mình cũng đau đau hoài nhìn nẹ chô rùm lắm cứ nhìn nẹ vô lần cho ra mình tên là vì anh nhân ca phục có chia ấy thì lô của trên phòng tí tè nóng phê chứ mình phân tiền mà lúc chết đăng cho ra miền tiết sản nặng chuyện để dùng cho ra nhân ca kết bị cha na trầm trầu cho ra tu tấu dương miền ở khnề giờ nó cứ tu ca hạ càng ắt chẳng chết được khnề đấy tây phong năng ắt chân anh khnề đấy à thế nhé nó chết chậm nó chỉ xe môi này vay bên nào bên này mà rót nắng tục job ắt lại tập ắt lại ắt lo dù đâu có ôm được cả còn được tiếp cái này nè thế nhé ai lâu thế này thôi nhé nhân ca dùng đang cho ra ca chú chắp phật bạc cót mẹt đông nẹ chọn bàn ca phạc đô phật bạc cót cờ rốc lô của thiên phật bạc cót à mẹ nà nà xì kê áo xe bà chê áo phòng phai áo mày chẳng ọc cha đây mọ ôn tôn anh ta xòm rèn xì nỉ dung nẹ phần này hà chết sở rô phê nè con bà chê năng bà chê chẳng ai bàn thà lâu hôn xe vô phật ẩm phơ câu thua xa cho cô hôn phật ẩm phơ phrinh xay ạng nụ sụt thô cơ mọt chết mọt xa xa con anh năng vì miền đảo hay xây dựng thống cứ ai như thế kết phải giỏi cha một con luôn ai nè hãy kết phải giỏi rùa xa quá kết phải giỏi phạm vụ quá chẳng bao giờ vươn lên thế thì nhanh
รุ่นเอาคือการขบจิตรุ่นไอ้บานแต่แค่ถึงจังแค่แต่เยอะจังบานการปลักโดเปิดประกาศยินแต่ถึงไม่ยินสมปลักโดคนไอ้สั้นเมื่อคนไอ้สั้นเรากึศไปย่อยขนมคู่ขบาแล้วไงคู่ขบาแล้วไงเรากึศไปถ้าไปย่อยเครียดเจ็บท้องดั่งเลยคู่ขบาไปย่อยรวมเจ็บท้องเงินบอกกลนาเงินไม่เอาเงินบอกโอนเงินเนี่ยนาทงเชียงเทียนเมตตาภูมิมังเต้เหลืออัดเหลืออัดจอแต่ซ่าไอ้กรอบการทำไมอย่าบานปลักโดบ้านนั่งยึดดังไอ้เดี๋ยวสดับเนี่ยมือกี้จะต้มจะเงินบอดสิเศร้าแล้วมาเอาให้เธอเนี่ยตั้งปีเนี่ยใส่ปูจันโรสัตลูกเจ้าเวทนาโกนก้อนเนี่ยใส่เจ้ารัตนะมาเอาให้ลูกกุศลนราลูกบดิษเซนสรีตั้งไปวัชชุอาศีสไรมาเนี่ยอารมณ์ครัวเทียดเทียดดูดูเชียร์มันนี้บอกโอนสมบัติโลกเชียร์ไปเชียร์โลกเชียร์ตะกอบังสำลับนั่งได้ที่วิริยะปาตะกอนกรรมกรนั่งไม่เทียดเดี๋ยวดูรองชนนั่งโทรไม่เทียดมันเชื่อไม่เทียดเดี๋ยวขยำกรมขยำได้จอบกบจอบจวะนั่งเมาขยำตะอ้อคือจากผลประกอบจังบางการปลาปลาโดผลประกอบใช่ไหมกรมจะใส่ไงซอกก็เมาถังออกหายจะใส่กรมจังทางในกอดจอบกุ๊กนกน้องพลตอนนี้เพียนอะไรติดกัดโต๊ะกัดกบเปิลชั่งบองกัดกบเพียจับดอกโกนกอดเทียดดักกบเทียดนะเมียนจันนะรอบมันออกเตะจังชูเพลงจงบทีต้องออกแล้วคางยุบไปชนก็มาโจรวมต้องออกตัวไม่เชียร์ไอ้จำไม่เชียร์ไอ้จำตรงไหนเจ้าไอ้จำบางกาปลาโดนเอาเจตนาเราเลยนั่งแต่เลิกปีตะโกเชียร์ยอมมันเยี่ยยเลิกปีเพลินเชียร์ยอมมันเยี่ยยเลิกชันเจมันเยี่ยยเลิกปักเซนเซมันเยี่ยยเลิกจอนาเซนเซมาบ้านบางโจรวมกับน้องสกามเพียบกำลังเชียร์นั่งเซก้มสังคมก้มสังคมปลาโดนตาเรารู้ใจบางคนเรื่องกล้าโดยตะโกเชียร์โดยเพลินเชียร์ยังอ่านเยี่ยนเอาเป็นตรอยบ้านเอาเป็นแต่ยังโจรวมแค่นั้นฉากของเรายังการบอชนาวแต่ดมน้าเดี๋ยวยังแถวฮอชลองสักเนี่ยแต่เธอไอ้ที่อาจจะเพียบมุ่นเราละกิดจังเธอไม่ดังไปหัวแต่ลึกสายจมน้องนั่งเอาเช่นผมเวียนมุกจมน้องบ่เวียนแต่แถวเสียแถวดอกเสียแถวดอกมีโกนเศร้ามีจมดอกจมดึงเวียนแต่แถวดอกแต่ไปเจอหัวโกนเศร้านั่งโอ้จมดอกไปแทะแต่แถวดอกเสียดอกเช่นดอกมันเช่นมาชูชอชูชอจะยาวคาเฟ่เราจะยาวกูหนักดาวตีดาวเองออกต่างประเทศเกียร์จะเต้าจากดาวต่างเกียร์จะต่างจะไปจะต่างโตนั่งมาแน่นั่งหนักกึศมาทักกึศตัวไหนฉันหาวเรียบรำเนี่ยมาเนี่ยจะรักกึศมาแต่ทำไมรำเนี่ยดอกเสียฉันหาวดอกเนี่ยมาเดี๋ยวมาดอกเสียไอ้เรื่องนั่งดาวเราหน้าจะตัดเราหน้าคลาสแต่เราช่วยปัญหาที่อาจจะเพียบกึศก็เคยไงยังมันเชื่อแต่กูกระเป๋ายังมันเนี่ยยังกึศเคยยังจะมองมาเนี่ยเซ็งเซ็งเวียนมาได้เสร็จมันเคยไอ้เป็นหัวเฉาะหน้าได้อาเช่นเฉาะทางบ้านเวียนอ้อเวียนเจ้าเชียร์ก็ย่อมแย่ได้ละหลงว่าง่ายแองกอหลงว่าง่ายแองกอนะเปลี่ยนล้วนปรางชนามเปลี่ยนล้วนปรางชนามบ้าเรื่องเจ้าเก่งมันเฟ้อไอ้เจ้าสังคมใต้เก่แล้วเราสังคมไอ้หรือในชี้เนี่ยเขาบอกมันเฟ้อมาดองให้มาดองเทียบดองให้มาดองเทียบนั้นแม่แน่นั้นซอยอยากซอยประดับก็ได้ซอยประดับก็ได้จานาลังเว้ยไอ้เรื่องงานเกี่ยวกับแล้วเวลาใบยัยเรื่องงานเรื่องคนแซนสีมนเมานั้นยัยถึงสามก๊อกยัยแล้วนั้นเนี่ยเจ้าสนาเนี่ยโจเรื่องโจเมื่อกับปงไปตามด้านข้างเรื่องเรื่องเพี้ยว่าสามก๊อกถ้าเรื่องงานเพื่อเกาะนั้นเรื่องไม่กัดกันเลยไปอัดพวกกาเปิดไปอัดข้อพิการเปิดเราอัดฉลองการปฏิบัติที่ไม่ก้าวโคจรเคราะห์ไม่กระด้างให้ฉลองสิ่งในอริยธรรมนี่ยังการเลิกตีหอมวยทักคงมิ้งเนี่ยหรือก็คงจื้อหรือก็จูกระเลียนนั่งจูกระเลียนนั่งเดลจันเนี่ยปลายจันของวัฏสงสารจันเลิกการที่เนี่ยปลายจะพมดอกอัจฉริยะโอเคเมื่อถึงรูปจุดละในใจเซยังเอาที่เอาจำไรที่สกอเลยนั่นแต่เราอ่านไม่อ่อยอัจฉริยะนั่นจุดนั้นจะถอนท่าเดี๋ยวเมื่อเรื่องนั่งที่มันจับได้ชูกเรียนทราบเป็นได้เคลียร์แฉะมาสำหรับจบบอกซึ่งมาอีกอัดบ้านเนี่ย
จุเลียนใหญ่ไหมจุเลียนใหญ่ท่าเขาจะไวบัดชูมันไวเจ้าเจ้าไวชูอาเยี่ยใหญ่ท่าชูมันแบบแม่ในสำคัญนะท่าสำคัญกะเขาจะไวเก้ก็ปะไก่ก็ปะไก่ละแหกกับไพ่อัดไม่น่ากำหนดปงรูปปงรูปอัดบานอัดเมียนกำหนดแต่ไงมกชาตาเถ้าอาเมียนกาไอ้กับเพียบเพียบรูปรวมอัดบอสนาวอ้อยดาวยาพิเศษสัปดาห์เอาไปเชียร์โฟร์ร้อนเขียนเนี่ยสมรัยอาจจะสมรัยคนไหนกันอันแต่ได้จ่ายยามริกเนี่ยเนี่ยปลายยามริกเกี่ยวเขินอาจบอสนาวไปเชียร์โฟร์ร้อนเขียนเนี่ยสมรัยเธอละอ๋ออาจบอสนาวจังอ่ะดาวเจษณะมาตามกอกชาวชาวได้ฟุตบอลได้ละครับอาจมีอะไรตรงไปเนี่ยปลายเกี่ยวจูงเรียนนะเราไม่ได้ไงนั่นเราจะอาจไอ้ก็ได้ไว้เนี่ยมั้งอาจมีไอ้กับเพียบเนี่ยเราคนแทนโยตสำหรับตามนั้นเคยไว้ใหญ่แล้วกัดสำหรับคนนี้มั้งอัดเมียนึงอัดไอ้กระเพียบเจ็ดอัดกัดอึงอ้อยสำไรมหาชนกาโจรวมปีติเชียร์โปรตีนเนี่ยสำไรกัดตะอันถ่องนางไงได้กัดตะวันรวยเราเมื่อกลมวันนี้นะดัดกลางโหดดัดกลางเราโหดบ้าเลยชาแต่เฟรเวียเลิกจานติดท้ายกับสมขันตายไปโซ่นั้นสมดาวตีมันจับไว้สมใครมันเอาก้นดาวโอนอีเชียงเนี่ยประชาชนเจ๊กระโดดเจอบอมโอนจนต้องเชียงนั่งคณะคนจากกรุ๊ปอ่างได้คณะเฟรเวียดอมมีสบายมาสำหรับงานนี้